屏東佳冬个楊屋宗祠有全臺灣也正有个太極兩儀池个地理景觀，係當有特色个客家古蹟。毋過30年前因為開刀，無辦法完整保存下來。好得該央時社運文化人曾貴海出來發聲，楊屋宗祠正做得同新開个路共下存在。同時，陸續引起佳冬古蹟同社區活化个連鎖效應，甚至激發出佳冬人个在地文化意識，定定仔形成這下个有生命个博物館。記者宋怡娥、蔡一昌帶你來看這段歷史。 外客恁大陣人來到佳冬，愛來尞古蹟，第一站就係楊屋祠堂。 這裡有很多全台唯一，除了太極兩儀池，客家的宗祠裡面有拜楊公柱的，也是就只有這一家。 楊屋祠堂係臺灣蓋有代表性个其中一個客家傳統建築，無論係屋棟頂蓋特別个翹鵝翹棟，抑係雕塑、窗花設計，都蓋有藝術價值。頭前見个太極兩儀池，還過係全臺灣也正有个地理景觀。毋過假準30年前這場搶救行動無成功，驚怕毋係今晡日所看著个。1995年，因為愛開大路，怪手同楊屋祠堂个大門同部分个圍牆拆忒咧，嚇著所有个楊屋人。 啊，無，佇拆忒講，𠊎等个路無完整呢，變恁樣啊。啊，所以路𠊎等楊屋伙房一伙房，路又想講所以，那人就來抗議恁樣。 30年前，在這地方又因為佳冬鄉公所愛開一條計畫道路，愛切忒𠊎等个太極兩儀池啊。啊，恁樣關係𠊎等楊屋个來爭取啊，但是無效。啊，貴海先生聽著這件事情以後吼，一路出來，出來以後帶動𠊎等恁樣社會運動个盡大能量。 直接就在祠堂裡面，就是辦了一個那個保護楊氏宗祠的後援會。那後援會成立之後，當天就有規劃，就是要辦一個遊行。這個路線就是從楊氏宗祠，我們那時候是曾醫師他規劃，就是要走，就穿過整個佳冬鄉，然後一直到那個鄉公所。我記得很多婦人家，就是老人家，就依著那個門邊，也好奇到底發生什麼事情，因為整個佳冬村大概沒有這樣辦過。 佳冬人个文化人曾貴海在該下仔出來牽頭，文化界人士就有了愛保護客家文化財个想法，開始搶救楊屋祠堂。 那當天呢，就是佳冬鄉公所就大門就拉下來，好，那其實這張照片可以看到，當時基本上曾醫師也在很快時間就是聯絡到很多客家社團，把這個保護楊氏宗祠一個很地方性、客莊性的一個新聞議題，變成是一個公共的議題。 蓋多人從頭看下，古蹟老屋保存同都市計畫開路正同時進行。 頭擺辦過七啦，毋變啊愛辦，啊你辦都無辦啊，一死出，該路啊開較好轉咩？人死路啊，人過辦，啊，故所人保留起來啦，當然有好啊，人會有發展啦，啊，有人會來參觀。 30年前，楊屋祠堂搶救保存運動，乜陸續帶起个佳冬古蹟同社區發展个連鎖效應。2017年，共樣乜係曾貴海出來擎大旗，發起救張阿登屋个行動，為佳冬留下200年个老屋。 這都係人生活个中心恁樣，生活个中心。啊，人去田坵个歸來愛過夜，愛去市場買菜都在這，愛去幫阿太太拜創業都在這，係無？故所這屋个，一定愛人經過，大部分人經過地方恁樣吼。 該下仔屋頂立下來歸大半，屋肚烏漆嘛架，地方人士就愁這棟兩層樓住商合一个雙樓代表建築會無忒咧。特別該下仔中屋產權抵押分銀行，無辦法來維護，故所發起宗前搶救。這下這棟百年老屋已經係地方觀光導覽个一個點。 啊，到這片張家上來，乜係共樣貴海先生，佢自家來爭取發起設立，因為講𠊎等客家建築底背有三合院、四合院、圍龍屋啊，但是這兩層樓个建築哦，非常个少看著，用募款音樂會吼來將這塊土地同屋仔吼來買下來。 在這兜行動个帶頭下，佳冬人對客家文化古蹟保存个觀念就緊來緊強。這下短短仔無1公里，就看得著楊屋祠堂、西柵門、張屋雙樓、蕭屋洋樓，還過蕭屋老屋。六根村个老街還過分人打造做蓋有文藝氣氛个私人步道，同藝術、詩詞、地方文史同老屋融合共下，做得講係佳冬有生命个博物館。 𠊎講做佳冬有生命个博物館啦，吼。啊也恁樣變啊佳冬歸塊變啊蓋有意義个一個客家文化呈現。啊也恁多年來吼，蓋多外國人啊，像𠊎等臺灣，過來尞了，感覺講，哦，喂，𠊎這片變啊恁靚个啊！啊，𠊎等在地个居民講，哎，𠊎等故鄉有恁多東西，𠊎以前全部毋知个吼，啊，就有一個光榮感。 係个時節，你陪𠊎行山路，輕聲細聲同𠊎講，等𠊎，等到𠊎開花。桃花開滿後山个時節，你跈𠊎行山路，你用目珠同𠊎講，滿山情意送分𠊎。 雖然曾貴海在2024年8月初6歸仙了，毋過佢這生人看等臺灣自由民主、環境保育同對家鄉个情，永久留在這方土地項。佳冬文史協會還特別舉辦詩人醫生曾貴海紀念回顧展，感念佢對家鄉个付出。 𠊎等个展品啊，會放在張家商樓，吼，會展到6月底。啊，主要係講分大家人懷念講，不管看高雄个魏武營公園啊，啊，高雄个高屏溪个整治个部分啊，啊，𠊎等佳冬个故鄉个部分啊，吼，𠊎等愛為著𠊎等愛護這塊土地吼來打拚。啊，從愛學習貴海先生完全對這塊土地个一個奉獻个精神哦。毋好離開六堆家園，像樹根咬絚腳底土地，吸飽地泥水，生滿樹葉，開滿花，代代傳落去。